Sangrong salo terni kosolo paikha Agartala Municipal Chongmarini vote naharmung. Vote naharmung paimani yagulo Umakanto Academy ni strong room o twlangjakha joto EVM machine. Phainai 28 November salmario wngnai vote lekhamung. EVM bisingo chopjak Agartala Municipal Corporation ni joto batainairokni kwpal. Kaisa kainwi kok silsamung tei chopropjakmani patimungno karwi kwchang kwchang kheno paikha municipal tei nogor panchayat ni chongmari. A salo phung aisri srini simino Rajakhor Oglini Dalbida polling station o nukjakha vote rwnani phainai lukurokni bangmari. A salo terni kosolo khatungma bai vote rwlaikha Agartala Municipal amchaini joto lukurok. Phiyaba kebengnai bodolni bwkhak tei tubujakha kaisa kainwi ragging tei botok khlaijakmani kok silsamung. Sarik dambrwi jora naharjakha chongmari. Phiyaba sarikni dambrwi tamya sni swkangno kwbangkuk polling station o paijak vote naharmungni samung. Vote naharmung paimani yagulo sangrong sal sarigo Umakanto Academy ni strong room o twlangjakha joto EVM machine. Strong room ni mwrwkmungo CRPF ni jawan rokno thepajakha. Agartala Municipal Corporation amchaio 80% ni slai kwbang vote khlaikha hwnwi sakha Returning Officer eba Sodor SDM Osim Saha. কর্পোরেশনের যে general election, তার আজকে ভোটদান পর্ব শেষ হলো, প্রায় শেষ হতে যাচ্ছে। ইতিমধ্যে এই কয়েকটা পোলিং স্টেশন আমার এখানে, মানে রিসিভিং সেন্টারে এসে পৌঁছেছে। এখন পর্যন্ত যে পরিস্থিতি, তাতে প্রায় 80%-এর মতো ভোট কাস্টিং হয়েছে। নো সিরিয়াস কোনো প্রবলেম। মোটামুটি সকালে যখন আমরা শুরু মকপোলের আগে, তখন দুই এক জায়গায় মেশিন খারাপ ছিল, আমরা সাথে সাথে চেঞ্জ করে দিয়েছি মকপোলের আগে, during mock poll. তো ভোট যখন শুরু হয়ে গেছে, মোটামুটি কোথাও আর কোনো সমস্যা হয়নি। সারাদিন আমি রিপোর্ট করছি মোটামুটি যে 18 থেকে 34, বাকি আরও তিন আরও আছে, দুই আরও আছেন, একজন এডিশনাল এসডিএম যিনি 1 থেকে 17 দেখেন, আরেকজন দেখেন এডিএম, উনি দেখেন 35 থেকে 51। তা আশা করছি যে সব জায়গারই যেটুকু রিপোর্ট, তাতে এখন পর্যন্ত মোটামুটি ভোট স্যার, চলছে। ইভিএম গুলো স্ট্রং রুমে রাখার পর নিরাপত্তা ব্যবস্থা কি হবে? এখানে আপনি দেখছেন যে সেন্ট্রাল ফোর্স এখানে আছেন। সেন্ট্রাল ফোর্সের তত্ত্বাবধানে এবং সিকিউরিটির মাধ্যমে এগুলি রাখা হবে এবং এর প্রত্যেকটা strong room political পার্টির সামনেই সিল করা হবে। আমাদের অবজারভার থাকবেন, ভিডিওগ্রাফি করে এগুলিকে সিল করা হবে। তাদেরকে পলিটিক্যাল পার্টির রিপ্রেজেন্টেটিভ অথবা কন্টেস্টিং ক্যান্ডিডেটের রিপ্রেজেন্টেটিভ যারা উপস্থিত হবে, তাদের উপস্থিতিতে আমরা এগুলি সিল করব এবং এটা পুরো গার্ডিংয়ের ব্যবস্থা থাকবে সেন্ট্রাল ফোর্সের উপরে। অলরেডি তারা আছেন এখানে, সিসি ক্যামেরা আছে, 24x7 এরা আছেন। সুতরাং এটা পুরো নিরাপত্তেই, আটো সাটো নিরাপত্তা আছে, নিরাপত্তা নিয়ে কোনো সমস্যা নেই। ইচ্ছা করলে, as per election কমিশনের গাইডলাইন, তাতে কোনো পার্টি অথবা কোনো ক্যান্ডিডেট যদি তার পাহারা দিতে চান, আমরা ওনাদের পাস ইস্যু করব। তো এটা নিয়ম আছে একটা, যেটুকু, যেই নিয়মটা পালন করে উনি থাকতে পারবেন, উনি কোনো অসুবিধা নেই, উনি অবজার্ভ করতে পারবেন। Phainai 28 November salmario wngnai vote lekhamung. EVM bisingo chopjak Agartala Municipal Corporation ni joto batainairokni kwpal. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.